ఈ సమస్యతో చాలామంది బాధపడుతూ ఉంటారు. అయితే గురక వల్ల మీ చుట్టూ పడుకున్నవారు ఎన్నో నిద్రలేని రాత్రులు గడిపి ఉంటారు. గురక అనేది నివారించలేని రుగ్మత కాదు, ముక్కులోని నాసికా నాళాలు మూసుకుపోవటం వల్ల ఏర్పడే సమస్య. గురక ఎందుకు వస్తుంది? సాధారణంగా మనం శ్వాసం తీసుకున్నప్పుడు మనం తీసుకునే గాలి సర్క్యులేట్ అవుతూ వోకల్ కార్డుల ద్వారా ప్రయాణిస్తుంది. దీనివల్ల వోకల్ కార్డులు వైబ్రేట్ గురయ్యి ధ్వని వస్తుంది. అయితే మనం పడుకున్నప్పుడు శ్వాస సరిగ్గా అందక గట్టిగా శ్వాస తీసుకోవటం వల్ల వోకల్ కార్డులు ఎక్కువగా వైబ్రేట్ గురై ధ్వని కూడా ఎక్కువ వస్తుంది. దీన్నే గురక అంటారు. ఇప్పుడు ఈ గురకను నివారించే మార్గాలను గురించి తెలుసుకుందాం. పక్కకు తిరిగి పడుకోవటం. గురక సమస్య ఉన్నవాళ్ళు మామూలుగా పడుకోవటం కన్నా పక్కకు తిరిగి పడుకోవటం ఒక చెప్పదగ్గ సలహా. ఇలా పక్కకు తిరిగి పడుకోవటం వల్ల శ్వాస తీసుకోవటంలో సమస్య ఉండదు. వెల్లికిల్లా పడుకోవటం వల్ల నాలుక వెనక భాగం, అంగలి, గొంతులోకి జారి గురక వచ్చే అవకాశం ఎక్కువ. అధిక బరువు. అధిక బరువు కూడా గురక రావడానికి ఒక కారణం. అయితే అధిక బరువు ఉన్న అందరిలోనూ గురక సమస్య వస్తుందని చెప్పలేం. సన్నగా ఉన్నవారు కూడా గురక పెట్టవచ్చు. మెడ చుట్టూ కొవ్వు బాగా పేరుకుపోయి గొంతు లోపల వ్యాసం తగ్గిపోతుంది. ఇది నిద్రపోయినప్పుడు వదిలై గురకకు దారి తీస్తుంది. ఒంట్లో నీటి శాతం తగ్గటం. ఒంట్లో నీటి శాతం తగ్గటం వల్ల కూడా గురక వచ్చే అవకాశం ఉంది. ఒంటిలోని నీటి శాతం తగ్గిపోతే ముక్కులోని, గొంతులోని స్రావాలు చిక్కబడతాయి. ఇది గురక తీవ్రత పెరగడానికి దోహదం చేస్తుంది. అందువల్ల పడుకునే ముందు తగినంత నీటిని తప్పకుండా తీసుకోవాలి. నిద్ర మధ్యలో మెలకు వస్తే తప్పనిసరిగా నీటిని తీసుకుని నిద్రకు ఉపక్రమించాలి. ముక్కు రంధ్రాలు మూసుకుపోవటం. ముక్కు రంధ్రాలు మూసుకుపోకుండా శ్వాస సాఫీగా ఆడేలా చూసుకోవాలి. గురక సమస్యతో బాధపడేవారు పడుకోవటానికి ముందు వేడి నీటితో ఆవిరి పడటం ద్వారా ముక్కు బిగుసుకుపోవటం తగ్గుతుంది. అలాగే ముక్కులో వేసుకునే చుక్కల వల్ల కూడా ఉపయోగం ఉంటుంది. మద్యపానం సేవించడం. మద్యం తీసుకోవడం కారణంగా గొంతు కండరాల పటుత్వం తగ్గుతుంది. ఇది గురక రావడానికి కారణం అవుతుంది. నిద్రపోవటానికి ముందు మద్యం సేవించడం వల్ల గురక తీవ్రమవుతుంది. గురక సమస్య లేని వారికి కూడా మద్యం సేవించడం వల్ల గురక వచ్చే అవకాశం ఉంది. అలాగే రాత్రిపూట లేటుగా నిద్రపోవటం, ఒత్తిడితో కూడిన జీవితం, నాసికాపరమైన ఆరోగ్య సమస్యలతో బాధపడే వారికి కూడా గురక రావటం జరుగుతుంది.